네, 다시도록 그가 얼마나 반가운지 모르겠습니다. 하지만 조금 안타깝게 우리는 그를 잠시 보내야만 합니다. 우리의 환송 인사도 중요하겠습니다만 꼭 다시 더욱 성장해서 돌아오겠다는 그의 다짐의 인사도 중요할 것 같습니다. 이동경 선수의 인사 듣도록 하겠습니다. 일단 이렇게 많은 분들이 와주셔가지고 너무 감사드리고요. 제가 이제 입대를 하게 됐는데 이제 가서도 이제 다른 팀들 다 발목 잡아서 울산이 우승할 수 있게 저희가 열심히 하고요. 또 내년에 제가 클럽 월드컵은 못 가지만 가가지고 좋은 경험하고 또 많은 분들이 가서 응원해 주시면 또 우리 선수들이 다 잘 할 거라고 생각하기 때문에 내년까지 좋은 추억 많이 쌓고 있으시면 저도 가서 열심히 해서 잘 돌아오겠습니다. 감사합니다. 이동경! 여러분, 이 모든 것을 함축한 이동경 선수의 인사 경례를 한번 보도록 하겠습니다. 경례고는 충성 같은 것도 괜찮고 울산 같은 것도 괜찮고요. 팬 여러분들 향해서 힘차게 경례하도록 하겠습니다. 이동경 선수, 팬 여러분들 향해 경례! 충성! 여러분 끝까지 기다려주셔서 감사합니다. 계속 우리의 전사들 여러분들께 인사드리기 위해서 이동하고 있습니다. 90분의 12 함께 뛰고 함께 숨기고 함께 승리를 갈구하였기에 우리 전사들이 만나는 선생님 여러분 뜨거운 박수와 함호를 함께 해주시면 감사하겠습니다.